কিতা অবস্থা রে বা জনগণ, পাবলিক অকল। ও দেখো আন্ডারগ্রাউন্ড। এই উপরে উঠলাম। ইয়া মালিক, কি অবস্থা, পড়ি যাই না আমরা। ডর করে। সর্বনাশ, সর্বনাশ, মাথা ঘুরায় রে, মাথা ঘুরায়। দেখরায়নি অবস্থা রে বাবা। বাবা রে বাবা, উড়ি গেলাম রে বাবা। ইয়া আল্লাহ, ইয়া আল্লাহ। বাক্কা দিন বাদে ট্রেন চড়লাম, খুব ভালা লাগলো। এলিজাবেথ লাইনে গেলাম, চার্চহিলত গেছিলাম। তো গাড়ি চড়িয়া আসলে অভ্যাস অই গেলে বড় বেশেব লাগে। ট্রেনে ডিলে করছে 20 মিনিট, বড় বিরক্ত লাগছে। আসলে আমরা যেবা যারা গাড়ি চড়ি, যে সময় গাড়ি নেই না, আসলে খুব কষ্ট লাগে। তো ওয়েট করাটা আসলে কিন্তু খুব বিরক্তকর। কিতা করবা, তারপরে আচ্ছা, এক্সপিরিয়েন্স তো একটা অইলো। তো এই সব ভালা থাকবা।